ఎడతెరిపి లేకుండా ఎవరికైనా దగ్గు వస్తోంది అంటే శరీరం ఏదో తీవ్రమైన అనారోగ్యం పాలు కాబోతున్నట్లుగానే చాలా మంది భావిస్తారు. నిజానికి చాలా వరకు దగ్గు కొద్ది రోజులుండి తగ్గిపోయే ఒక సాధారణ సమస్యే అయి ఉంటుంది. కాకపోతే అరుదుగా ఎప్పుడైనా మరేదో ఒక తీవ్రమైన వ్యాధి తాలూకు దగ్గు కావచ్చు. అందుకే దగ్గు రావడానికి వెనుకున్న వేరువేరు కారణాల గురించి అవగాహన ఉండాలి. అసలు దగ్గు రావడానికి కారణాలేంటి? దీనికి ఎలాంటి జాగ్రత్తలు తీసుకోవాలో ఇప్పుడు తెలుసుకుందాం. చలికాలం వచ్చిందంటే చాలు చాలా మందిని దగ్గు తీవ్రంగా వేధిస్తుంది. విపరీతంగా దగ్గడం వల్ల ఆరోగ్యం దెబ్బతింటుంది. అసలు దగ్గు రానివారంటూ ఎవరూ ఉండరు. ఎప్పుడూ అలా అరుదుగా దగ్గు వచ్చినా ఎవరికీ ఆందోళనకరంగా ఏమనిపించదు. ఏదో జలుబు, జ్వరం వంటి సమస్యలేమైనా వచ్చినప్పుడు కూడా దగ్గు రావచ్చు. కాకపోతే కొద్ది రోజుల్లో లేదా 1-2 వారాల్లో తగ్గిపోతుంది. ఈ దగ్గు కేవలం ఏదో ఆయాసాన్ని కలిగించేది మాత్రమే కాదు, చాలా అసౌకర్యానికి గురిచేస్తుంది. కొన్ని రకాల దగ్గు సమస్యలు చాలా రోజుల వరకు తగ్గకుండా అలా కొనసాగుతూనే ఉంటాయి. కొంతమందిలో ఈ సమస్య వారాలే కాదు, నెలలు గడిచినా తగ్గకపోవచ్చు. నిజానికి ఈ రోజుల్లో ఎక్కువ మంది డాక్టర్ని కలుస్తున్న ఒక పెద్ద కారణం ఈ దగ్గు సమస్యే. దగ్గు అనేది నిజానికి వ్యాధి లక్షణమే తప్ప వ్యాధి కాదు. అందువల్ల దగ్గు కారణాన్ని కనుక్కుంటే దగ్గుకు వైద్యం కనుక్కున్నట్టే అవుతుంది. దగ్గు ఒక డిఫెన్స్ మెకానిజం, మన బాడీకి డిఫెన్స్ మెకానిజం అన్నమాట. ఊపిరితిత్తులకు కానీ ముక్కు గొంతులోకి కానీ ఏమైనా ఎలర్జెన్స్, ఇన్ఫెక్షన్ వెళ్ళినట్టయితే మన బాడీ ఒకటి మౌంట్ చేసే డిఫెన్స్ మెకానిజమే దగ్గు. ఏదైతే లోపలికి వెళ్తుందో దాన్ని బయటికి తీసేయటానికి మన ఊపిరితిత్తులు చేసే ప్రయత్నం అన్నమాట దగ్గు అనేది. సో అది ఒక చెడు దాని కింద, లేకపోతే ఎప్పుడైనా సరే దగ్గు తగ్గిచ్చేసేయాలి అనే దాని ఎమ్మట పడటం కంటే దగ్గుకి కారణం ఏంటి అనేది తెలుసుకుని మనం అది తొలగించడానికి ట్రై చేయాలన్నమాట. సో దగ్గుకి మొదటి కారణం సైనసైటిస్. సైనస్ పట్టేయటం కానీ, తలనొప్పి ఉండటము, ముక్కులు గారటము ఇవన్నీ జరిగినట్టయితే పోస్ట్ నేజల్ డ్రిప్ అనేది ఒకటి మొదలయ్యి పొద్దున్నే దగ్గు అనేది స్టార్ట్ అవుతుంది. ఈ దగ్గుకి కారణం సైనసైటిస్. సైనసైటిస్కి కారణం ఇన్ఫెక్షన్ అవ్వచ్చు, ఎలర్జీ అవ్వచ్చు. సో ఇన్ఫెక్షన్ అనేది ఉంటే యాంటీబయాటిక్స్ తీసుకుంటే ఈ దగ్గు అనేది తగ్గుతూ వస్తుంది అనమాట. ఇది కాకుండా సైనసైటిస్ తర్వాత మనకి గొంతులో ఎలర్జీస్ ఉన్నా, గొంతులో మనకి ఏమైనా ఇన్ఫెక్షన్ లాంటిది ఉన్నా సరే దగ్గు అనేది స్టార్ట్ అవుతుంది. ఇది మోస్ట్లీ డ్రై కాఫ్ కింద మొదలవుతుంది. ఈ ఫెరింజైటిస్, గొంతు నొప్పి, థ్రోట్ ఇన్ఫెక్షన్, దీంతో వచ్చే దగ్గుతో ఏమవుతుందంటే మనకి జ్వరం అనేది రావచ్చు. అది కాకుండా టాన్సిలైటిస్ ప్రాబ్లం ఉన్నా సరే దగ్గు వస్తూ ఉంటుంది. ఇవి కాకుండా ఎక్యూట్గా జ్వరము, దగ్గు రావటం ఏంటంటే నిమోనియాకి కూడా లక్షణం. దగ్గు, జ్వరము, బీపీ పడిపోవటము ఇవన్నీ జరిగినట్లయితే నిమోనియా అనేది ఉన్నదా లేదా తెలుసుకోవాలి. సీజన్ మారినప్పుడల్లా కొందరికి జలుబుతో పాటు దగ్గు కూడా వస్తుంటుంది. కొందరికి ఇతర కారణాల వల్ల కూడా ఎప్పటికప్పుడు దగ్గొస్తుంది. అయితే దగ్గు రావడానికి కారణం ఏమైనా అది వచ్చిందంటే చాలు, ఓ పట్టాన పోదు. దీంతో దగ్గు వల్ల చాలా ఇబ్బంది కలుగుతుంది. చాలామందికి ముక్కులోనూ, సైనస్ గదుల్లోనూ ఇన్ఫెక్షన్లు, ఎలర్జీల వంటివి సమస్యలుంటాయి. వీటివల్ల పలచటి స్రావాలు, కఫం వంటివి తయారవుతుంటాయి. కాని కొందరిలో ఈ స్రావాలు ముందు నుంచి కాకుండా ముక్కు వెనక భాగం నుంచి బొట్లు బొట్లుగా గొంతులోకి జారి పడుతుంటాయి. ఇది దగ్గుకు దారితీస్తుంది. ఈ సమస్య వారాల తరబడి కొనసాగుతూ ఇది దీర్ఘకాలిక దగ్గుకు ముఖ్య కారణంగా పరిణమిస్తుంది. దీనికి వైద్యుల సలహాతో అలర్జీ చికిత్స, అవసరమైతే యాంటీబయాటిక్స్ తీసుకోవడం వంటివి చేస్తే ఈ సమస్య తగ్గుతుంది, దగ్గు పోతుంది. టీబీ అనేది చాలా ఇంపార్టెంట్ కారణం. మన దేశంలో 2 వారాల కంటే ఎక్కువ దగ్గు ఉన్నట్టయితే మనము టీబీ ఒకటి రూల్ అవుట్ చేసుకోవాలి. దగ్గుతో పాటు టీబీలో తెమడ ఉంటుంది ఊపిరితిత్తుల్లో ఉన్నట్టయితే. సో ఆ తెమడ పరీక్షకి ఇచ్చినట్టయితే మనకి టీబీ అనేది నిర్ధారించి 6 నెలల టీబీ ట్రీట్మెంట్, లేదు డ్రగ్ రెసిస్టెంట్ టీబీ అనేది కూడా తెమడ పరీక్షలో తెలుస్తుంది. దానికోసం ఏంటంటే 18 to 24 months ట్రీట్మెంట్ ఇస్తే మల్టీ డ్రగ్ రెసిస్టెంట్ టీబీ కూడా తగ్గే ఛాన్సెస్ ఉంటాయి. ఇప్పుడు బాడీలో హార్ట్ ప్రాబ్లం ఉన్నా సరే, లేకపోతే లివర్ ప్రాబ్లం, కిడ్నీ ప్రాబ్లం ఇటువంటివి ఉన్నప్పుడు ఊపిరితిత్తుల్లోకి నీరు చేరుతుంది. నీరు చేరినప్పుడు కూడా వాళ్ళు దగ్గు కింద ప్రెజెంట్ అవుతారనమాట. సో ఏ ప్రాబ్లమ్స్ ఉన్నా సరే వాటి గురించి మనము ట్రీట్మెంట్ తీసుకున్నట్టయితే దగ్గుకి ట్రీట్మెంట్ ఇచ్చిన వాళ్ళం అవుతాం. జనరల్గా ఈ వింటర్ సీజన్లో చలిగాలి అనేది గొంతుకు కానీ
ఊపిరితిత్తులకు కానీ తగలంగానే ఇమ్మీడియట్గా దగ్గు అనేది వచ్చేస్తుంది. ఇవే కాకుండా వెదర్ ఇట్లా ఉన్నప్పుడు ఫుడ్ మెటీరియల్స్ కొన్ని ఫుడ్ ఐటమ్స్ తిన్నట్టయితే దగ్గు ఎక్కువగా ఉంటుంది. పులుపు పదార్థాలు, మసాలా పదార్థాలు తీసుకున్నట్టయితే దగ్గు బాగా ఎక్కువగా వచ్చేస్తుంది. అందుకని మనము అవాయిడ్ చేయటము బెటర్గా ఉంటుందన్నమాట. ఏదైతే మనకి దగ్గును తెప్పిస్తున్నాయో, పులుపు చలికాలంలో మాస్క్ కట్టుకుని వెళ్తాము, స్వెటర్లు వేసుకుని వెళ్తాము. అదే చిన్నపిల్లలకి ఇప్పుడు ఇన్ఫ్లుయెన్జా, నిమోకొక్కల్ వ్యాక్సిన్స్ కూడా ఇస్తున్నాము. అవి ఇచ్చినట్టయితే దగ్గుకి రిలేటెడ్ ఇన్ఫెక్షన్స్ ఇవన్నీ రాకుండా ఉంటాయి. ఇది కాకుండా హై ప్రోటీన్ డైట్, బాగా ఇమ్యూనిటీ ఉండాలంటే ప్రోటీన్ పదార్థం ఎక్కువగా ఉండాలి మన ఫుడ్లో. అది తీసుకున్నట్టయితే మనకి వేరియస్ ఇన్ఫెక్షన్స్ నుంచి ప్రొటెక్షన్ ఉంటుంది. దగ్గు, జలుబు ఇట్లాంటివి రాకుండా. శరీరాన్ని ఏ సీజన్లో అయినా హైడ్రేషన్లో ఉంచుకోవాలి. అందుకు నీరు ఒక ఉత్తమమైన మార్గం. గోరువెచ్చని నీళ్లను త్రాగడం వల్ల గొంతు నొప్పిని తగ్గిస్తుంది. దగ్గుకు గురైనప్పుడు కొద్దిగా నీళ్లను త్రాగడం మొదలుపెట్టండి. ఇది ఖచ్చితంగా దగ్గు తగ్గుముఖం పట్టేలా చేస్తుంది. వేడిగా టీ లేదా వేడివేడిగా మీకిష్టమైన సూప్స్ తీసుకోవడం వల్ల దగ్గుకు తక్షణ ఉపశమనం కలిగిస్తుంది. గాల్లో వివిధ రకాల బ్యాక్టీరియాలుంటాయి. మనకు తెలియకుండానే మన దుప్పట్లు, తలగడ దిండ్లలో చేరతాయి. కాబట్టి వాటిని ఎప్పటికప్పుడు మారుస్తూ ఉండాలి. అత్యధికుల్లో ఉండే పొగతాగే అలవాటు ఈ సమస్యకు ఒక పెద్ద కారణం. పొగతాగడం మానుకోవాలి. మద్యం అలవాటుంటే వెంటనే మానేయడం తప్పనిసరి. ఫ్యాటీ ఫుడ్స్కి దూరంగా ఉండాలి. భోజనమెప్పుడూ తక్కువ మోతాదులోనే తీసుకోవాలి. భోజనం చేసిన 2 గంటల దాకా నిద్రపోకూడదు. నిద్ర సమయంలో కడుపులోని ఆమ్లాలు కింది వైపే వెళ్లేందుకు వీలుగా తల కింద ఎత్తైన దిండు పెట్టుకోవాలి. ఈ జాగ్రత్తలతో సమస్య నుంచి ఉపశమనం లభిస్తుంది. ఒకవేళ అప్పటికీ ఉపశమనం కలగకపోతే మీకు దగ్గు రావడానికి మరేదో కారణముందని భావించాలి. ఏమాత్రం నిర్లక్ష్యం చెయ్యకుండా వైద్యుణ్ణి సంప్రదించాలి. ఏ విధంగా చూసినా నిరంతరంగా వచ్చే దగ్గు నిర్లక్ష్యం చేయదగినది కాదు. అలాని ఎక్కువ కాలం దగ్గు వచ్చినంత మాత్రాన అది ఖచ్చితంగా ఒక తీవ్రమైన వ్యాధిగానే అనుకోవాల్సిన అవసరం లేదు. చాలా అరుదైన సందర్భాల్లో తప్ప ఎక్కువసార్లు కొద్దిపాటి వైద్య చికిత్సలతోనే సరి అయిపోతుంది. ఏమైనా వారం రోజులకు మించి దగ్గు కొనసాగుతున్నప్పుడు డాక్టర్ను సంప్రదించడం తప్పనిసరి.